So guys, swagat naman dyan sa inyo na video lo. To aji aji kiba oh pahis lo ulan aja na pahis kasi kiba aji aji ho lapuna hugurba hugurba tu monot poy siya custom glory purgoy lo ganay hugurba tu monot poy gol hugurba bolit. So aji guys lockdown apan dila hase amay gula hat dila. Mukuli pasar, abut neki guys. Jadi ama hai kita
kamera nahi bapare mobile kamera tu ulahat tu bohla to guys hai zoom kori dekhasu adha di e dekho kotha noma ase aru tat majale nibo laibo to ei ai खत्म बाय बाय टाटा गुड बाय गया मुहा कथिया सिलाय थवा होय असे मु माने मु घर डालत अपन फुल उठालो तो एतने सिलाय से मान जों कौन आइ तने दुधा गुले एता हाइ तरे छवा आज कथिया मथलु बुका पानी पुरा छु अपन कष्ट होसे वीडियो कोइ बोले कोइबो तो लागिबो वीडियो আপনালোক দেখাম যদি ঠানি ললো যদি দেখাই দিছো তিনি চাৰিমিয়া বহুত দূৰ কথা হাই চাৰে চক বহুত দূৰ গৈ আছে লাইন পাতি মই লাষ্টত দেখাইছে কি কৰিব এটা কথা শুনক গাইজ যোনটো কাম কষ্ট সেইটো কৰি অকণমান টান লাগে লাষ্টত একদম পূৰা হেপী হেপী ফিল হয় আৰু যোনটো কাম অজু সেইটো অকণমান কৰি কোনো শিক্ষা নাপায় আৰু যোনটো কাম কষ্ট সেইটো শিক্ষা বহুত পাব আৰু যিটো কাম কষ্ট শিক্ষা পালে আপুনি লাইফত সাকসেস তো হ'ব এখন মই মোবাইলটো অফ কৰি দিওঁ কাৰণ পানী পানী হৈ গ'ল আইটোৰা কাঠিয়া বিলাছে এইটোৰা ৰাব কেনেকা পাছ এপিনে আহি ভালে আছে আৰু হে ভালে আছে রাস্তা সব গাছ ইয়াত মানে এনেকা রাস্তা এনেকা রাস্তা পাবলে টান এইটো নিচিনা এইটো নিচিনা গোটেই একদম সোমাই যায় বোকা বোকা সোমাই যায় একচুয়ালি সরি আরে কেনা কে চাতে হো একচুয়ালি সরি কি হইছে বোকা সোমাই যায় বড়ি হে ভাই আমারে ইয়ে ভাই আপ স্থান করেগা নালি মারি দিয়া ওয়া দাম মাই দেখো ওয়া টো আ ओ कैसा लगा शॉट कैसा लगा आपको शॉट पैन फट गया है इसका तुम ही नामी बनी ए यार कम लुक एट दिस नामी क्या ओ गाइस पानी में कैमरा लेके मोबाइल तो माने वाटरप्रूफ ना पोइले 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 गोल এভাবে অকণ সম্ভালি গৈছো হয়তো নালি জাপ মাৰা জাপ মাৰা জাপ মাৰা মোবাইল অলপ এটা কৈছিলে লাষ্ট ফিনিচিং শ্বট মাৰা ওৱান টু মাৰা কেমেৰাত অকণ অকণ পানী পৰি গৈছে এডজাষ্ট কৰি ল'ব আপোনালোকে নাক ডুবকি এটা মাৰি দিবি নেকি নাক ডুবকি মোবাইলটো মাৰি দিওঁ নেকি নাক ডুবকি কি হয় যাও ঠিকান না ও বঢ়িয়া আপোনালোকে এনেকে টাউনত থকাবিলাকক কৈছো আপোনালোকে এনেকে গাঁত পুখুৰী চাৰিওপিনে পথাৰ চাই লওক এইপিনে বেলিটো দিছে এনেকুৱা সময়ত গাঁত দি পাইছো নে আপোনালোকে কমেণ্ট কৰি ক'ব ইছ বাট মে লাইক বান ৰাহা ভাই यार हम करते हैं सॉरी नहीं तरंग तरंग प्यार
hokolu ke bye bye. Video kenapa pala saya comment koribo. Bye bye. Nali pen fatile. Bye bye. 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 Bye b